유니엔 유진입니다. 네, 저희가 오늘은 신화알까기를 한번 해볼게요. 와. 네. 그러면 빨리 보육원으로 가볼까요? 파워 띵. 일단은 우리는 순간이동을 할 거라서 네. 잠깐만요. 그냥 보이고는 순간이동하면 안 돼요? 잘못했네요. 리언 순간이동 할게요. 네. 어우, 블랙이 좀 보이네. 왔어요? 나 여기가 이게 업데이트된 신라이그예요. 네, 이거. 해볼까요? 봅시다. 하나, 둘, 셋. 와, 거지가 됐어요. 아니, 저는 좀 모으려고 했네요. 네, 일단은 이거 2팩 키우면서 돈을 모아봅시다. 네. 자, 여러분, 근데 여기서 해야 할 게 뭔지 아세요? 일단은 이거 펫을 구하기 하루 전까지 네. 일단은 영상을 중지시킬게요. 중지시킬까요? 그럴까요? 네, 그러면은 다시 키운 다음에 돌아오겠습니다. 아, 네. 여러분, 저희가 돌아왔습니다. 자, 이제 하나 남았죠? 근데 이제 샤워하기 하면 되거든요? 네, 맞습니다. 아, 제발. 하나, 둘, 셋! 자, 띄어서 일단 1인칭을 바꾸고 네. 하늘을 바라봅시다. 하늘. 저는 여기로 갈게요. 저도 여기로 하겠습니다. 아, 제발 됐습니다. 써야 됩니다. 제발. 정설 좀 나와라. 제발. 끝났다. 나 갑자기 엄청 웃겨. 다 끝났어. 하나, 둘, 셋! 응? 너는 뭐야? 나 이거 이상한. 세스쿼치라는데요? 님. 저는 키린이에요. 아하. 아쉽게도 여러분 안 떴네요. 심지어 전 키린이 있어요. 저는 무려 저도 있어요. 세스쿼치? 네, 여러분 아쉽게도 전설은 안 떴네요. 그러면 다음에 더 재밌는 영상으로 돌아오도록 하겠습니다. 네. 윤희의 유진! 다음 시간에 계속 안녕히